안녕하세요, 테트TV예요. 현관제 학습을 하고 있거든요. 어쨌든 현재 테트가 딸기를 먹는 모습을 햄스터, 저번에 얘기했던 햄스터어로 제가 다시 한번 찍어봤어요. 유튜브에 올릴 거예요. 딸기를 잡아서 오물오물 맛있게 먹고 있죠? 이번엔 아빠 찬스를 썼어요. 현재 깔끔하게 오독오독 얇는 비타민C 필요해가지고 햄스터어로 처리를 만지기를 했어요. 왜 이렇게 많이 먹지? 해치기는 않겠죠? 안 할 거예요. 토실토실하다. 귀여워. 어디까지 먹는 거야, 토트라스? He likes strawberry. 아, 토트라 얼마큼 먹는데도 다 먹는 건가? 한 숟까지 먹진 않겠죠? 한 숟갈 안 먹는데. 그렇다면 오늘은 여기까지 주세요. 알려주세요. 안녕.